ఒక గ్రహణం లేదిక శరణం, ఆఖరి చరణం చేరువ మరణం. ఇది ఒక గ్రహణం లేదిక శరణం, ఆఖరి చరణం చేరువ మరణం. భగ భగ భారు శిరస్సు కోరి కరకర రాహువు కోరలు సాచే, జనమే జయుడే వచ్చేనా, రాహుని సమిధగా ఇచ్చేనా. మండే నిప్పుని మింగే రాహువు నిజమే నిప్పై కాల్చెను ఆయువు, కలల కంఠుడే వచ్చేనా, కరాల కృత్యం ఆపేనా. ఇది ఒక గ్రహణం లేదిక శరణం, ఆఖరి చరణం చేరువ మరణం. మరణ మృదంగం రోగింది, మారణ హోమం మిగిలుంది, అశ్రు బిందువులు అస్త్రాలై ఆఖరి యుద్ధం సాగాలి. ఓ శరాలనన్నీ సంధించు, హాలాహలాన్ని మదించు, అంతిమ విజయం రాకున్నా వీర మరణమే ఇక మిన్నా, వీర మరణమే ఇక మిన్నా. ఇది ఒక గ్రహణం లేదిక శరణం, ఆఖరి చరణం చేరువ మరణం.